자, 그러면 이제 도장, 페인트 칠하는 거 말하죠. 도장 작업 시 주의사항. 양질의 도료를 사용한다. 페인트 좋은 걸 써라. 나쁜 거 쓰지 말아라. 그 얘기죠. 피막은, 그러니까 페인트 칠한 막은 층마다, 그러니까 2회를 칠한다. 한 번 칠할 때마다 건조 경화 후 다음 층을 칠한다. 그러니까 한 번 칠하고 건조 그리고 굳어진 다음에 다음 층을 칠한다. 저온이죠. 추운 겨울에 다습 습기가 많을 때 작업을 피한다. 당연한 얘기죠. 추우면 안 굳어지니까. 그죠? 그리고 습기가 많으면 문제가 생기죠. 그 다음 도료량은, 페인트량은 정해진 표준량 두께에 맞추어 바른다. 당연한 얘기 써놨습니다. 자, 이어서 문제를 풀어봅시다. 27번 도장 작업 시 주의사항으로 옳지 않은 것. 1번 도료의 적부를 검토하여 양질의 도료를 선택한다. 맞죠? 도료량을 표준량보다 두껍게 바르는 필요는 없다. 틀렸습니다. 두껍게가 틀렸어요. 표준량만큼의 두께만 바른다. 그 다음이 저온, 저습, 다습 시에는 작업을 피한다. 맞는 문장이죠. 답은 2번이고요. 피막은 각 층마다 충분히 건조 경화 후 다음 층을 바른다. 답은 2번이 되겠습니다.